งคลต่อชีวิต วันนี้เสียงแหบเสียงแห้ง เป๋นไอ ก่ำลังจะเจ็บคอ ไปนั้นไปนี้ก็ตากแดดตากเหมยเนาะ ก็เลยทำหื้อสุขภาพไม่ค่อยดี วันนี้นี่ ออกอากาศ ณ กุฏิหลังใหม่ ตี้สถานศึกษาธรรมปฏิบัติธรรม แมะๆ กับข้างสนามกีฬา คือติดกั๋นเลย เทศบาลเชียงใหม่ เทศบาลหนองตอง กั้งไว้เวียดเชียงใหม่ เอาละ เพื่อบ่เสียเวลา ไหว้พระ แล้วก็รับศีล อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถา วิริยัมปีติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัมปทักขิณา มุนินา สัมปทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัตถา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทลัง สัมโมทิตวา จะ อปาทา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อปาทา ติณณันนัมปิ มะเหสินัง มัคคาอัฏฐกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา วิปัสสิสสา นะมัตถุ จักขุมันตัสสะ สิริมาโต สิกิสสะปินะมัตโถ สัพพะภูตานุกัมปิโน เวสสะภูสะนะมัตถุ นะหาตะกัสสะตะปัสสิโน นะมัตถุกะกุสันทัสสะ มาระเสนะปะมัตถิโน โคณะกะมะนัสสะนะมัตถุ พรหมณัสสะวุสีมะโต กัสสะปัสสะนะมัตถุ วิปะมุตตัสสะสัพพะทิ อังคีรสัสสะนะมัตถุ สักยะพุทธัสสะสิริมะโต โยอิมังธัมมะเทเสสิ สัพพะทุกขาปะมุทะนัง เยจะปินิพพุทธาโลเก ยะถาภูตังวิปัสสิสุง เตชะนาอภิสุณา มะหันตาวีตะสาระทา ยิตังเทวะมนุสสานัง ยังนะมัสสันติโคตะมัง วิชาจารณะสัมปันนัง มะหันตังวีตะสาระทัง วิชาจารณะสัมปันนัง พุทธังวันทามะโคตะมันติ ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถีภะวันตุเต กรมอุตุได้ประกาศบอกตักเตือน ระยะนี้ภาคเหนือเฮา อากาศหนาวเย็นมาก นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบัน ตะวานั้นต๋อนกลางวัน 33 องศา ปัจจุบัน ณ ตี้กุฏินอกตี้ใก้สนามกีฬาเทศบาลหนองตอง สถานตี้ศึกษาธรรมปฏิบัติธรรม 16 องศา นี่ขนาดอยู่ในห้องนะ มันยังเย็นอยู่ ญาติโยม นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบัน ฉันข้าวเจ๊าเรียบร้อย ตุ๊เจ้าก็ไปเจริญพุทธมนต์ ยกจ้อฟ้า ยกฉัตร ณ อุโบสถวัดตุ้งอ้อหลวง อำเภอหางดงเฮานี้ วัดตุ้งอ้อหลวงเปิ้นก็มีวิหารเก่าแก่ ตี้เข้าอยู่กับกรมศิลปากร ตุ๊เจ้านี้เป๋นตุ๊เจ้าหนุ่มตุ๊เจ้าน้อย แต่มีแรงศรัทธาเยอะ มีญาติมีโยมจ้วยพัฒนาแป๋งนั้นสร้างนี้ สร้างโบสถ์นี่ก็หมดไปหลายล้าน ก็ยกจ้อฟ้า ยกฉัตรไปขึ้นบนหลังคา หลังจากเสร็จเรียบร้อยก็มาหื้อปอน ฉันเพลอาตมาเองก็กลับ เมื่อกลับมาถึงวัดบ่ายโมงกว่า ก็ได้ทำก๋านอุปสมบทกรรม แก่โยมตี้เปิ้นมีน้ำจิตน้ำใจ๋ใค่บวช เดิมทีเป๋นคนตางอีสาน แต่มาตั้งฐานอยู่ตี้เจียงใหม่ ตั้งค่ายมวย ตั๋วคนตี้บวชนั้นเป๋นนักมวย เป๋นแชมป์ของช่องเจ็ดสี และได้เสื้อสามารถเป๋นนักชกดีเด่น ก็จะบวชอยู่ 15 วัน ก็เลยเอาไปนอนตี้กุฏิ ตี้สถานศึกษาธรรมปฏิบัติธรรม ญาติโยม โอ้ ตะวานี้เปื้อนฝูงนัก นักมวยนักตึง นักมวยไทย นักมวยฝรั่ง ตึงแม่ญิงบ่จาย เพราะหมู่นี้มาฝึกมวย โดยบ่ตั้งค่ายแล้วก็สอนมวย แต่ว่าเปิ้นป๊องมาหลายจังหวัด นอกจากปู่ย่าตายายแล้วมีป้อมีแม่ แล้วก็มิตรแก้วสหายเปิ้นป๊อง แห่กั๋นตั้งแต่บ้านตุ้งอ้อหลวง ไปจ๋นเถิงหนองตองนี่ ระยะตางก็หลายกิโล เปิ้นแห่เทกกั๋น เปิ้นม่วนเต็มตี้ รอบวิหาร รอบพระธาตุเจดีย์อีกสามรอบ ก็ทำพิธีบวชเป๋นสามเณรเสร็จบนวิหาร ไปทำสังฆกรรมขึ้นโบสถ์ ทำพิธีอุปสมบทตี้บนวิหาร ตี้บนโบสถ์ อาตมาเองก็เป๋นพระอุปัชฌาย์เอง ฉะนั้นญาติโยมก็แสดงว่าเมื่อวานนี้ได้ตุ๊เจ้าเพิ่มมาแหมต๋น ตี้จะอยู่ 15 วัน ก็ยังดีกว่ามันไม่มี คือถ้าใผไปบวชบ่าเดี่ยวนี้ ก็จะบวชให้ แต่ต้องทำถูกต้องต๋ามกฎระเบียบนะ ต้องเป๋นคนไม่หนีคดีความ อันนี้สำคัญ บ่ผิดกฎหมายบ้านเมือง บ่ผิดศีลธรรม แล้วก็บ่เป๋นคนสำมะเลเทเมา ติดเหล้าติดยา อันนี้ก็ขอเมตต๋า ก็ยังบ่บวชเนาะ ต้องหยุดหมู่นี้ได้ ตี้นอนมีปะเลอะนะ ตี้นอนมีเยอะแยะ ฉะนั้นเมื่อตะวาเมื่อตอนบ่ายก็บวช สร้างพระไว้ค้ำจูพุทธศาสนา ต่อจากนั้นเย็นมาก็ไปเทศน์ในงานขาวดำปี้ต๋ายสั่งไว้ตี้วัดคันธรสป่าซาง จบแล้วก็ไปเทศน์เตสนางานเข้ากรรม ของท่านสาธุเจ้าวัดขันแก้ว พร้อมด้วยคณะ และคณะศรัทธาญาติโยม เปิ้นต้องก๋านซื้อตี้ดิน เพราะตี้ดินจะขายติดกับตี้ดินของวัด เพราะตัดนั้นมีอุโบสถ บรรยากาศคนนักคนหลาย งานขาวดำและงานเข้ากรรม ต่อเปิ้นกึ๊ดตารางเมตรละ 500 บาท ก็ใจ๊จ่ายกั๋นไป ก็มีลูกเต้าของอดีตป้อกำนันอุไร ได้ถวายหื้อนึ่งงาน 60 ตารางวา เอาง่ายๆ 160 ตารางวา อีกสองงานกว่านั้น เปิ้นก็มีญาติมีโยมจ้วยกั๋น ตารางเมตรตารางวาละ 500 บาท 1,000 บาท คืนนี้แล้วอาตมาก็ไปฮับเป๋นเจ้าภาพ กับญาติกับโยมอีก 6 ตารางวา กั๋นเตสน์ทุกบาททุกสตางค์นั้น ตุ๊หนองตองไม่เคยเอา ถ้างานเข้ากรรมงานศพตุ๊เจ้า หอมยังบ่ปอ กั๋นเตสน์หอมหมด เอาก้าไตยทานกลับ ขอบใจ๋เน่อ แม่ดอกถวายทุเรียนสองผล ตุ๊เจ้าโดย ขอบใจ๋นักๆ ขอบใจ๋ป้อหนานประภัสกับศรีภรรยาร่วมทำบุญเพื่อสร้างห้างแป๋ง ตี้ทำมาด้วยดีตลอด วันนี้ปี้น้องบ้านดง อำเภอแม่ริมนะ ข้ามแม่น้ำปิง ข้ามแม่น้ำแม่ริมไป ปะกั๋นเน่อ ลูกโยมซ้อย เวลาประมาณ 20 นาฬิกา ปะกั๋นแม่ริม ล้วนแต่เป๋นญาติหมด จะไปแม่ริมบ่ได้ก็อบอุ่น เพราะเป๋นญาติกั๋นในตางธรรม ญาติในตางสายโลหิต มีนัก ฉะนั้นเฮาอยู่ในสังคมในโลกเนี้ย ญาติโยม โลกคือตี้หมู่สัตว์ตังหลาย บ่าสัตว์มนุษย์ สัตว์เดรัจฉาน อาศัยอยู่บนผืนแผ่นดินเนี้ย บ่ว่าชนิดใดทุกจ๋ำปวก ตี้มีอยู่บนผิวโลก จะเป๋นสัตว์บกสัตว์น้ำ หรือสัตว์ครึ่งบกครึ่งน้ำ เป๋นต้นว่า ป๋ากา มดกา ปวกกา จ๊างม้า งัวควาย เป็ดไก่ หมูหมา เนาะ คนเหล่านี้เป๋นต้น รวมกั๋นตึงหมดนั่นน่ะ เป๋นหมู่สัตว์ตี้อาศัยอยู่โลกแห่งแผ่นดินนี้ พระพุทธเจ้านี่ ต้านจวนหื้อหมู่เฮาตังหลายญาติโยมมาพิจารณาดูโลกนี้ อันมีความวิจิตรพิสดาร สลับซับซ้อน สวยงาม ลุ่มๆ ดอนๆ ก็มี ตั้งตี้เกิดขึ้นต๋ามธรรมชาติก็ดี ถูกสร้างขึ้นโดยฝีมือมนุษย์คนเฮาเดี่ยวนี้ แป๋งภูเขาไว้ในบ้านก็ได้ น้ำตกก็ได้ จะปลูกต้นไม้ บ่ต้องไปเอากล้าเอาเมล็ดมาบ่งก็ได้ มีสตางค์ซื้อมาก็ตึงมาปลูกต้นบ่เละบ่เล่น เอายี่ห้อหยังนี่นะ ฉะนั้นญาติโยมมันก็ตกแต่งขึ้นมา แต่มนุษย์คนเฮาเนี่ย เมื่อมันมีมาแล้วจะต้องเป๋นคนตี้งดงามไปด้วยศีลด้วยธรรมนะ เพื่อว่าเฮาจะได้อยู่อย่างความเจริญก้าวหน้าและความผาสุก ฉะนั้นทุกสิ่งทุกอย่างล้วนแต่ประดับประดาไปด้วยแสงสีไฟต่างๆ มีเครื่องอำนวยความสะดวกต่างๆ จึงทำหื้อคนเฮาเนี้ย ญาติโยมยึดมั่นถือมั่นติดหลงใหลอยู่ในโลกนี้นะ ชอบเที่ยวต๋ามสวนสนุกพ่อง ไปดูหนังดูละครพ่อง ร้านอาหารพ่อง ต๋ามบาร์ต๋ามคลับ สถานตี้รื่นรมย์ หรือว่ารื่นรมย์พ่อง มัวเพลิดเพลินในสิ่งเหล่านี้ แต๊ตี้จริงญาติโยมสิ่งเหล่าเนี้ย มันก็เป๋นไปโดยบ่มีแก่นบ่มีสาร พระพุทธเจ้าจึงฮ้องพวกเฮามาดูว่า ทุกอย่างเนี้ยมันมีความสวยงามเหมือนราชรถ ซึ่งพวกคนตี้บ่ฮู้ความจริง ไร้ปัญญาเต้านั้น ตี้ยังหลงผิดเพลิดเพลินอยู่ด้วยกิเลส อันเป๋นหนตางตี้ไปต๋ามอินทรีย์ตึงหก คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ รูป เสียง กลิ่น รส โผฏฐัพพะ อารมณ์ตี้มันเกิดขึ้นในตางด้านจิตใจ๋เหล่านี้เป๋นต้น ฉะนั้นญาติโยมต้านผู้ฟัง โลกตี้เฮาอาศัยโลกแผ่นดินนี้ ก็เฮาจะอยู่กับมันจะเมินบ่เมินก็แล้วโอกาสเวลาตี้มันจะมาเถิงนะ ฉะนั้นเมื่ออยู่แล้วก็สร้างแต่คุณงามความดี คือมีศีลมีธรรม ทำหยังด้วยก๋ายวาจ๋าใจ๋อย่างถูกต้อง บ่ผิดกฎหมายบ้านเมือง เฮาก็อยู่อย่างสุขสบาย เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร กระเทือนทั่วพื้นดิน เลือดริน